Luke chapter 23. Καὶ ἀναστὰν ἅπαντα πλῆθος αὐτῶν ἔγαγαν αὐτὸν ἐπὶ τὸν Πιλᾶτον. Ἔρξαντα δὲ κατηγορεῖν αὐτοῦ, λέγοντες· Τοῦτον εἴρομεν, διαστρέφοντα τὰ ἔθνος ἡμῶν καὶ κολούοντα φάρους Καίσαρι διδόναι, καὶ λέγοντα αὐτὸν Χριστὸν βασιλεῖ εἶναι. Ὁ δὲ Πιλᾶτος ἐρώτησεν αὐτὸν λέγων· Σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Ὁ δὲ ἀποκριθεὶς αὐτῷ ἔφη· Σὺ λέγεις. Ὁ δὲ Πιλᾶτος εἶπεν πρὸς τοὺς ἀρχιερεῖς καὶ τοὺς ἀγλούς· Οὐδὲν γυρίσκω ἔτιαν ἐν τῷ ἀνθρώπῳ τούτῳ. Οἱ δὲ ἐπίσκουαν λέγοντες· Ἅτε ἀνασέει τὸν λαόν, διδάσκων καθ᾽ ὅλης τῆς Ἰουδαίας, καὶ ἀρξάμενος ἀπὸ τῆς Γαλιλαίας ἕως ὧδε. Πιλᾶτος δὲ ἀκούσας ἐπερώτησεν εἰ ὁ ἄνθρωπος Γαλιλαῖός ἐστιν. Καὶ ἐπιγνοὺς ὅτι ἐκ τῆς ἐξουσίας Ἡρῴδου ἐστιν, ἀνέπεμψεν αὐτὸν πρὸς Ἡρῴδην. Ὄντα καὶ αὐτὸν ἐν Ἱεροσολύμοις ἐν ταύταις ταῖς ἡμέραις. Ὁ δὲ Ἡρῴδης ἰδὼν τὸν Ἰησοῦν ἔχαρε λίον, ἦν γὰρ ἐξ ἱκανὸν χρόνον θέλων ἰδεῖν αὐτόν, διὰ τὰ ἀκούειν περὶ αὐτοῦ, καὶ ἔλπιζεν τίσῃ μίαν ἰδεῖν ὑπ᾽ αὐτοῦ γινόμενον. Ἐπηρώτα δὲ αὐτὸν ἐν λάγοις ἱκανοῖς, αὐτὸς δὲ οὐδὲν ἀπεκρίνετο αὐτῷ. Ἑστήκεισαν δὲ οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς εὐτάνως κατηγοροῦντες αὐτοῦ. Ἐξουθενέσας δὲ αὐτὸν ὁ Ἡρῴδης σὺν τοῖς στρατούμασιν αὐτοῦ, καὶ ἐμπαίξας περιβαλὼν ἐσθῆτα λαμπρὸν ἀνέπεμψεν αὐτὸν τῷ Πιλάτῳ. Ἐγίνοντα δὲ φίλοι ὁ τὲ Ἡρῴδης καὶ ὁ Πιλᾶτος ἐν αὐτῇ τῇ ἡμέρᾳ μετ᾽ ἀλλήλων. Προὑπήρχαν γὰρ ἐν ἐχθρᾷ ὄντες πρὸς αὐτούς. Πιλᾶτος δὲ συγκαλεσάμενος τοὺς ἀρχιερεῖς καὶ τοὺς ἄρχοντας καὶ τὸν λαόν εἶπεν πρὸς αὐτούς· Προσενίγκατε μοι τὸν ἄνθρωπον τοῦτον ὡς ἀποστρέφοντα τὸν λαόν. Καὶ ἰδοὺ ἐγὼ ἐνώπιον ὑμῶν ἀνακρίνας οὐθὲν ἦραν ἐν τῷ ἀνθρώπῳ τούτῳ ἔτιαν ὢν κατηγορῆται κατ᾽ αὐτοῦ. Ἀλλ᾽ οὐδὲ Ἡρῴδης· ἀνέπεμψεν γὰρ αὐτὸν πρὸς ἡμᾶς, καὶ ἰδοὺ οὐδὲν ἄξιον θανάτου ἐστὶν πεπραγμένου αὐτῷ. Παιδούσας οὖν αὐτὸν ἀπολούσω. Ἀνέκραγαν δὲ παμπληθεῖ λέγοντες· Αἴρε τοῦτον· ἀπόλυσον δὲ ἡμῖν τὸν Βαραββᾶν. Ὡς εἷς ἦν διαστάσεων τινὰ γεναμίνειν ἐν τῇ πάλῃ καὶ φάναν βληθεὶς ἐν τῇ φυλακῇ. Πάλιν δὲ ὁ Πιλᾶτος προσεφώνησεν αὐτοῖς, θέλων ἀπολῦσαι τὸν Ἰησοῦν. Οἱ δὲ ἐπεφώνουν λέγοντες· Σταυροῦ, σταυροῦ αὐτόν. Ὁ δὲ τρίτον εἶπεν πρὸς αὐτούς· Τί γὰρ κακὸν ἐποίησεν οὗτος; Οὐδὲν ἔτιον θανάτου ἦραν ἐν αὐτῷ. Παιδούσας οὖν αὐτὸν ἀπολούσω. Οἱ δὲ ἐπέκειντα φωναῖς μεγάλαις αἰτούμενοι αὐτὸν σταυρωθῆναι, καὶ κατήσκουαν αἱ φωναὶ αὐτῶν. Καὶ Πιλᾶτος ἐπέκρινεν γινέσθαι τὸ αἴτημα αὐτῶν. Ἀπέλυσεν δὲ τὸν διαστάσεων καὶ φάναν βεβλημένον εἰς φυλακήν, ἣν αἰτοῦντα, τὸν δὲ Ἰησοῦν παρέδωκεν τῷ θελήματι αὐτῶν. Καὶ ὡς ἀπήγαγαν αὐτὸν ἐπιλαβάμενοι Σίμωνα τινὰ Κυρηναῖον ἠρχόμενον ἀπ᾽ ἀγροῦ, ἐπέθηκαν αὐτῷ τὸν σταυρὸν φέρειν ὅπισθεν τοῦ Ἰησοῦ. Ἠκολούθει δὲ αὐτῷ παλοῦ πλῆθος τοῦ λαοῦ καὶ γυναικῶν, οἱ ἐκάπταντα καὶ ἐθρήνουν αὐτόν. Στραφεὶς δὲ πρὸς αὐτὰς ὁ Ἰησοῦς εἶπεν· Θυγατέρες Ἱερουσαλήμ, μὴ κλαίετε ἐπ᾽ ἐμέ, πλὴν ἐφ᾽ ἑαυτὰς κλαίετε καὶ ἐπὶ τὰ τέκνα ὑμῶν. Ὅτι ἰδοὺ ἔρχονται ἡμέραι, ἐν αἷς ἐρούσιν· μακάριοι αἱ στῆραι καὶ αἱ κοιλίαι αἱ οὐκ ἐγύνησαν, καὶ μαστοὶ οἱ οὐκ ἔθραψαν. Τότε ἄρξανται λέγειν τοῖς ὄρεσιν· Πέσετε ἐφ᾽ ἡμᾶς, καὶ τοῖς βουνοῖς· Καλύψατε ἡμᾶς. Ὅτι εἰ ἐν τῷ ὑγρῷ ξύλῳ ταῦτα ποιοῦσιν, ἐν τῷ ξηρῷ τί γίνεται; Ἔγαντά δέ καὶ ἕτεροι κἀκύργοι δύο σὺν αὐτῷ ἀνηρεθῆναι. Καὶ ὅτε ἦλθαν ἐπὶ τὰν τάπαν τὰν καλούμεναν κρανίαν, ἐκὲ ἐσταύρωσαν αὐτόν καὶ τοὺς κἀκύργους, ἕν μὲν ἐκ δεξιῶν, ἕν δὲ ἐξ ἀριστερῶν. Ὁ δὲ Ἰησοῦς ἔλεγεν· Πάτερ, ἄφες αὐτοῖς, οὐ γὰρ οἴδασιν τί ποιοῦσιν. Διαμεριζάμενοι δὲ τὰ ἱμάτια αὐτοῦ ἔβαλαν κλῆρον. Καὶ ἑστήκε ἁλαὰς θεωρῶν. Ἐξιμικτήριζαν δὲ καὶ οἱ ἄρχοντες λέγοντες· Ἄλλους ἔσωσεν, σώσατο ἑαυτόν, εἰ οὗτός ἐστιν ὁ Χριστὸς τοῦ Θεοῦ ὁ ἐκλεκτός. Ἠνέπαιξαν δὲ αὐτῷ καὶ οἱ στρατιωταὶ, προσερχομένοι, ἄξας προσφέροντες αὐτῷ, καὶ λέγοντες· Εἰ σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων, σῶσον σεαυτόν. Ἦν δὲ καὶ ἐπιγραφὴ ἐπ᾽ αὐτῷ· Ὁ βασιλεὺς τῶν Ἰουδαίων οὗτος. Αἷς δὲ τῶν κρημασθέντων κἀκύργων ἐβλασφήμει αὐτόν· Οὐκὶ σὺ εἶ ὁ Χριστός; Σῶσον σεαυτὸν καὶ ἡμᾶς. Ἀποκριθεὶς δὲ ὁ ἕτερος ἐπιτιμῶν αὐτῷ ἔφη· Οὐδὲ φοβεῖσαι τὸν Θεόν, ὅτι ἐν τῷ αὐτῷ κρίματά εἰ; Καὶ ἡμεῖς μὲν δικαίως, ἄξια γὰρ ὧν ἐπράξαμεν ἀπελαμβάνομεν· οὗτος δὲ οὐδὲν ἄτοπον ἔπραξεν. Καὶ ἔλεγεν· Ἰησοῦ, μνήσθαί τί μου ὅταν ἔλθῃς εἰς τὴν βασιλείαν σου. Καὶ εἶπεν αὐτῷ· Ἀμὴν σοι λέγω, σήμερον μετ᾽ ἐμοῦ ἔσῃ ἐν τῷ παραδείσῳ. Καὶ ἦν ἤδη ὡς ἡ ὥρα ἕκτη, καὶ σκότος ἐγίνετο ἐφ᾽ ὅλην τὴν γῆν ἕως ὥρας ἐννάτης. Τοῦ ἡλίου ἐκλιπάντος ἐσκίσθη δὲ τὸ καταπέτασμα τοῦ ναοῦ μέσαν. Καὶ φωνήσας φωνῇ μεγάλῃ ὁ Ἰησοῦς εἶπεν· Πάτερ, εἰς χεῖρας σοῦ παρατίθημαι τὸ πνεῦμά μου. Τοῦτα δὲ εἶπον, ἐξέπνευσεν. Ἰδὼν δὲ οἱ ἑκατοντάρχες τὰ γινόμενα ἐδόξαζαν τὸν Θεὸν λέγων· Ὄντως ὁ ἄνθρωπος οὗτος δίκαιος ἦν. Καὶ πάντες οἱ συμπαραγινόμενοι ἄκλοι ἐπὶ τὴν θεωρίαν ταύτην, θεωρήσαντες τὰ γινόμενα, τύπτοντες τὰ στήθη, ἐπέστρεφαν. Ἑστήκεισαν δὲ πάντες οἱ γνωστοὶ αὐτῷ ἀπὸ μακρόθεν, καὶ γυναῖκες αἱ συνακολουθοῦσαι αὐτῷ ἀπὸ τῆς Γαλιλαίας ὁρώσαι ταῦτα. Καὶ ἰδοὺ ἀνὴρ ὀνόματι Ἰωσὴφ, βουλωτήσου πάρχων, ἀνὴρ ἀγαθὸς καὶ δίκαιος, οὗτος οὐκ ἦν συγκατατιθέμενος τῇ βουλῇ καὶ τῇ πράξει αὐτῶν, ἀπὸ Ἀριμαθαίας πόλεως τῶν Ἰουδαίων, ὃς προσεδέκετο τὴν βασιλείαν τοῦ Θεοῦ, οὗτος προσελθὼν τῷ Πιλάτῳ ἐτήσατο τὸ σῶμα τοῦ Ἰησοῦ. Καὶ καθηλὼν ἐνετύλιξεν αὐτὸ σινδόνι, καὶ ἔθηκεν αὐτὸν ἐν μνήματι λαξιωτῷ, οὗ οὐκ ἦν οὐδεὶς οὔπο κείμενος. Καὶ ἡμέρα ἦν Παρασκευὴς, καὶ σάββατον ἐπέφωσκεν. Κατακολουθήσασαι δὲ αἱ γυναῖκες, αἵτινες ἦσαν συναλληλουθοῦαι ἐκ τῆς Γαλιλαίας αὐτῷ, ἐθεάσαντα τὰ μνημεῖα, καὶ ὡς ἐτέθη τὸ σῶμα αὐτοῦ. Ἐπιστρέψασαι δ᾽ ἑτοίμασαν ἀρώματα καὶ μύρρα, καὶ τὰ μὲν σάββατον ἐσύκασαν κατὰ τὴν ἐντολήν.